ఓరుగల్లు సన్న ఛానల్కి స్వాగతం సుస్వాగతం. Please subscribe my channel. ఓం మహాత్యై నమః, చేతనాయై నమః, మాయాయై నమః, మహాగౌర్యై నమః, మహేశ్వర్యాయ నమః, మహోదరాయ నమః, మహాబుద్ధే నమః, మహాకాళ్యే నమః, మహాబలాయ నమః, మహాసుధాయ నమః, మహానిద్రాయ నమః, మహాముద్రాయ నమః, మహోదరాయ నమః, మహాలక్ష్మ్యై నమః, ఓం మహాభోగాయ నమః, మహామోహాయ నమః, మహాజయాయ నమః, మహాతుష్టాయ నమః, మహాలజ్జాయ నమః, మహాధృతే నమః, మహాఘోరాయ నమః, మహాద్రంశాయ నమః, మహాకాంత్యై నమః, మహాసూత్యై నమః, మహాపద్మాయ నమః, మహామేధాయ నమః, మహాబోధాయ నమః, మహాతపసే నమః, మహాస్థానాయ నమః, మహాసురవాసాయ నమః, మహారోషాయ నమః, మహాయుధాయ నమః, మహాబంధ సంహార్తే నమః, మహాభయ వినాశిన్యే నమః, మహానేత్రాయ నమః, మహావక్త్రాయ నమః, మహావక్షసే నమః, మహాభుజాయ నమః, మహీరుహాయై నమః, పూర్ణాయై నమః, మహాఛాయాయ నమః, మహానగాయ నమః, మహాశాంత్యై నమః, మహాశ్వాసాయ నమః, మహాపర్వతనందిన్యై నమః, మహాబ్రహ్మమయాయ నమః, మహామాత్రే నమః, మహాసారాయ నమః, మహాసురజ్ఞాయ నమః, మహాత్యై నమః, పార్వత్యై నమః, చర్చితాయ నమః, శివాయ నమః, మహాక్షాంతాయ నమః, మహాభాంత్రాయ నమః, మహామంత్రాయ నమః, మహిమయాయ నమః, మహాకులాయ నమః, మహోలాలాయ నమః, మహామయాయ నమః, మహాఫలాయ నమః, మహానీలాయ నమః, మహాశీలాయ నమః, మహాబలాయ నమః, మహాకలాయ నమః, మహాచిత్రాయ నమః, మహాసేతవే నమః, మహాహేతవే నమః, ఓం యశస్విన్నే నమః, మహావిద్యాయ నమః, ఓం మహాసాధ్వే నమః, మహాసత్యాయ నమః, ఓం మహాభాగత్యై నమః, మహాసుఖిన్యై నమః, మహాదుస్వప్ననాశిన్యై నమః, మహామోక్షప్రదాయ నమః, మహాపక్షాయ నమః, మహీయసే నమః, మహాభద్రాయ నమః, మహావాణ్యే నమః, మహోరోగ నివాసిన్యై నమః, మహాధరాయ నమః, మహాకారాయ నమః, మహామార్యే నమః, కేచర్యే నమః, మహాక్షేమకర్యే నమః, మహాక్షమాయ నమః, మహేశ్వరప్రదాయినే నమః, మహావిషజ్ఞే నమః, విషదాయ నమః, మహారూపిణ్యే నమః, మహావర్గాయ నమః, మహాక్షయాయ నమః, మహాకైలాసవాసిన్యే నమః, మహాసుభద్రాయ నమః, ఓం సుభగాయ నమః, మహానిద్రాయ నమః, మహాసత్వే నమః, మహాప్రత్యంగిరాయ నమః, మహానిత్యాయ నమః, మహాప్రళయకారిణే నమః, మహాశక్తి నమః, మహామత్యే నమః, మహామంగళకారిణే నమః, మహాదేవ్యై నమః. ఇది నవరాత్రుల్లో మహిషాసుర మర్దిని అష్టోత్తరం చదువుకోవాలన్నమాట. మహిషాసుర మర్దిని అష్టోత్తరము. Thank you very much.